އެކުވެރިންނޭ. ފޭސްބުކް އައިޑީއަކުން ސަލާމް ބުރަދާއޭ ބުނެ މެސެޖެއް ލިބުނު. އަހަރެން ސަލާމަށް ޖަވާބު ދިނިން. އިރުކޮޅެއް ފަހުން އެކޮޅުން ރިޕްލައި ކުރި. ބުރަދާ ތި ކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. އަހަރެން އާމީންނޭ ބުނެ ރިޕްލައި ކޮށްލިން. އެކޮޅުން ބުނި، ތިބާގެ ތި ވީޑިއޯތައް ބަލާ އަޑުއެހުމުގެ ސަބަބުން އަޅުގަނޑުގެ އުޅުމަށް ބޮޑެތި ބަދަލުތަކެއް އައިސް، ކުރެވެމުން ދިޔަ ގޯސް އެތައް ކަމަކުން ދުރުވެވިއްޖެ. އަހަރެން އަލްޙަމްދުލިއްލާހިއޭ ބުނެ ރިޕްލައި ކޮށްލިން. އެކޮޅުން އަނެއްކާވެސް ވާހަކަ ދައްކަން ފެށި. އަޅުގަނޑަކީ އާއްމުކޮށް ފާޚާނާޔަށް ފޯނު ހިފާގެން ވަދެ، ފޯނު ބޭނުންކުރަމުން ދިޔަ މީހެއް. ތެދު ތެދަށް ބުނަނީ ނަމަ، ގޯސް ކަންތައްތައް ވެސް ކުރަން. އެކަމަކު ބުރަދާ ހަދާފައިން ވީޑިއޯއެއް ބެލުމަށްފަހު، އަޅުގަނޑު އެކަން ހުއްޓާލިން. މަރަކީ ދާދި ގާތުގާވާ އެއްޗެއްކަން އިޙްސާސްވެ، ނުބައި ކަމެއްގެ ތެރޭގާ އަޅުގަނޑު ވަނިކޮށް، މަރު ބައްދަލުކޮށްފާނެތީ ބިރުގަންނަން ފެށި. މިހާރު އަޅުގަނޑުގެ އެކުވެރިންނަށްވެސް ފޯނު ހިފާގެން ފާޚާނާޔަށް ވަދެ، ފޯނާ ކުޅެން ވަގުތު ހޭދަ ނުކުރުމަށް ނަސޭހަތްދެން. އަދި އެއީ ނުބައި ކަންތައްތައް ކުރުމަށް ވަރަށް ބޮޑަށް މަގުފަހިވާ ކަމެއްކަން ވެސް ބުނެދެން. އަހަރެން އަނެއްކާވެސް އަލްޙަމްދުލިއްލާހިއޭ ބުނެ ރިޕްލައި ކޮށްލިން. އަދި މިކަމާ ގުޅޭގޮތުން ބަސްކޮޅެއް ތައްޔާރުކޮށްލުމުގެ އިޒުނަޔަކަށް އެދުނި. އޯކޭ، ވަރަށް އުފާވާނޭ ބުނެ އެކޮޅުން ރިޕްލައި ކޮށްލި. އެކުވެރިންނޭ. ޙަޤީޤަތުގައިވެސް ނުބައި ޢަމަލެއްގެ ތެރޭގަ އަހަރެމެން ވަނިކޮށް، އަހަރެމެން މަރުވެދާނެ ކަމަށްޓަކާ ބިރުވެތިވާންޖެހޭ. އެ އެކުވެރިޔާ އެބުނާ ވީޑިއޯއަކީ މަރުވެގެން ވެއްޓިފައި އޮތީ އެ ފާޙިޝް ޢަމަލުގެ ތެރޭގަ ވަނިކޮށޭ މި ނަމުގައި ހަދާފައިވާ ވީޑިއޯ. އަދި އެއްފަހަރު ތިޔަ އެކުވެރިން އެ ވީޑިއޯ ބައްލަވާލެއްވުން ކީއްތޯ؟ އެކުވެރިންނޭ. އަހަރެމެންނަކީ އަބަދުވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް، ހެޔޮ ގޮތުގަ ދިރިއުޅޭ ބަޔަކު ކަމުގަ ވަމާ ހިންގަވާ. ގިނަގިނައިން މަރު ހަނދާންކޮށް، ﷲގެ ޢަޒާބަށް ބިރުވެތިވެ، ކުރެވޭ ފާފަތަކުން ދުރުހެލިވެ، އަބަދުވެސް ހެޔޮކަމެއްގެ ތެރޭގަ ވުމަށް ގަދައަޅާ މަސައްކަތް ކުރަމާ ހިންގަވާ. މާތް ﷲ އަހަރެމެން އެންމެންނަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން މިންވަރު ކުރައްވާށި. އާމީން.